మమతల తల్లి ఒడి బాహుబలి. నీ వాయిస్ వింటుంటే the only picture that I'm getting is the entire introduction scene of Shivagami. Who is silent in parliament? సెన్సార్ ఇస్తారేమో అండి యూట్యూబ్లో మనకి. అందుకే అమాంతం నామది. అందుకే నేను ఫిల్ ఇన్ ద బ్లాంక్ కూడా చెప్పనివా? ఇప్పుడే నిశ్శబ్దమైనది. 2 మార్క్స్ ఆన్సర్ కి 8 మార్క్స్ ఆన్సర్స్ రాసే బ్యాచ్ మీరే అన్నమాట. నేను ఎప్పుడు అదే రాస్తా, అందుకే నాకు బుక్లెట్ సరిపోదు నాకు. ఈ పిల్లగాలి అల్లరేదో మనసునొచ్చి గిల్లుతుంటే నేల మీద So tell me about your new projects. And I've been working for Justin Prabhakaran garu. సో సూర్య వెనక స్టోరీ ఏంటంటే, While I was working for Bahubali,